好，大家好啊！我哋今晚嘅目标就系抽雷姆小河月色，我已经准备好晒子弹，可以抽到保底为止噶啦。希望保底前中啊！因为成只 game 啲雷姆我要抽晒嘅，依家抽咗两只。如果大家可以有兴趣，可以睇翻之前嗰啲直播。咁而家咧仲争呢一只未抽到，所以今晚直播抽埋。嚟十连抽先啦！彩虹边的雨话我要金色，彩虹边的雨云都仲系金色。诶，苏格拉姆正，又集邮一只，俾个彩云嚟，紧张刺激嘅时候嚟啦！喂呀，冇喎，不过集多张油都 OK， 继续十连抽，一定要彩色嘅，只要黄蓝色、金色就系四星，嗱呢个四星。如果佢呢、這个，咦拉姆好似系主题，系咪呢个主题词嚟噶？七成会中佢啊？咦又系金色，又系中拉姆啊应该。咦，雷姆喎，一孖出现，彩色，哇！今日第一只五星仲未出现，第一只五星，我觉得出五星嘅咧，我中嘅机会应该好大嘅，即系一嚿彩云我就搞掂啦，应该。继续五星。哎呀，我有啲幻觉，见到系彩色噶，顶都系金色。嚟咯，彩色。哇，蓝色太多啦。冬菇头。啊，冇啦，冇啦，冇啦。诶，你诶，彩色，彩色，彩色。今日唔通咁样就 off 台？莫非今次嚟一个？哎呀，真系中咗啦！正啊，不得了啊！抽嘢抽到有幻觉，哇！真系中喎，小河月色喎，超级欧喎。因为咧，因为从零开始咧，就嚟有新，应该有就嚟有新嘅活动角色出噶啦，所以咧，如果依家抽到咧，咁就好啦。我可以留翻啲钻咧，去抽活动角色，